দুনিয়ার হনো কিছু ন গরি, কুরআন শরীফ গিলে দ্বীনর এলমরে কি গইজ্জে, খরচ দিছে। হতাল্লাই আঁরে মুরব্বি অকলরে কি গইজ্জে? হতা হইবার লাই অনুরোধ গইজ্জে, আঁই 10 মিনিট হতা হইতে হইবো, আর হনো উপায় নাই। তো এই হযরত মাওলানা আহনাফ মাহমুদুল্লাহ সাহেব আছে, তো এলাকার মানুষ অকলরে অনুরোধ গইজ্জে, এই মাদ্রাসা আল্লাহ সংরক্ষণ রাখিবেন। ইন এক অফুরন্ত হায়াত, যিনর হনো হিসাব নাই, এইল্লা হায়াত সামান দেইগি। উগ্গা মাদ্রাসাত্তুন ফুয়া দাই হাফেজখানা। আফসোস বুঝো না, হ্যাঁ, বড় পারেন না, ইয়েন ভাই, ওগুলো ভাব তো হয়, ওগুলো। কিন্তু হনো এক্কান যদি ফুয়া প্রতিষ্ঠিত, তাই যদি আসান হয়, তো সরি নয়, তো কথা আফসোস করে। ইয়েন এই 60 বছর হায়াতর কি ন? সামান ন। ইন এক হাইল্লা হায়াতর সামান। দুনিয়ার মধ্যে হষ্ট পাইলে অনে ভাই বেরাদার দেখে, দুনিয়ার মানুষ অনে দেখে, যখন গিয়ে সাহায্য করে নিয়ে থাকে। কিন্তু কবরর ইয়ান, কবরর ইয়ান এক হাইল্লা। হনিক্কা ন দেখে, নিজে চোখ গরম করে। এই কবরর সামান আছে, এই দিনে দাঁড়াই। কি বলতেন? من سلك طريقا يلتمس فيه علما سهل الله طريقا إلى الجنة. যে মানুষ এলম তলব গরিবার লাই, যে মানুষ যে ফুয়াউন এলম তলব গরিবার লাই, দূরে হাঁড়ি যায়, অত যত দূরে যায়, এত জান্নাত কাছে হয়, এত জান্নাত কাছে হয়। ইন সারাদিন ওয়াজ দিল, এত গুরুত্ব নাই, গেলে চোখে দেখি, দুনিয়ার কিন্তু চোখে দেখি, ইয়েত্তুন বারা গলে গেলে 100 টিয়া পাই ফেলা। ইনটা দিয়ে চলে গেছে। আর কুমারা মাইলে 200 টিয়া বার, ওই দিন মাছ কিনি। বারা উগ্গা হম পাইলে শাক দি খাইবেন দে, ডাইল দি খাইবেন দে, কিন্তু আখেরাতর সামান লই যাইন না পাইলে, এক হাইল্লা কবরত কোন অবস্থা অইবো? অতল্লাই এই মাদ্রাসা ইনর কদর গরিবেন, এই মাদ্রাসার ফুয়া দিবেন, ইন অইলদে আখেরাতর সামান, ইন অইলদে কুরআন, এই ফুয়াছা ইন অইলদে জান্নাতর পাখি। যতন চলাফেরা গরি ফেরেশতা অলে কি ফাঁক মিশাই দে। অতল্লাই আঁরার সঙ্গে মাদ্রাসা বানি দি, বেকদর ন গরিবেন। ইন অইলদে যেন নেটওয়ার্ক মাঝে হতা হইতে পারে। টেনশন গরিস। ইন তাছাড়া নেটওয়ার্ক আর জান্নাতুল মাদ্রাসা। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নেটওয়ার্ক ইন কি? মাদ্রাসা। এত্তুন কি গরন? উগ্গা ফুয়া তৈরি গরন। দুনিয়াত কষ্ট পান, আবাদুল আবাদ জান্নাতর মধ্যে সুখ ভোগ করতে হবে। আর যুগ যুগ বছর শুধু কবরত থাকা পড়িবো, কিয়ামত পর্যন্ত, এই দুই পর্যন্ত শান্তিতে থাকতে হবে। অতল্লাই মাদ্রাসা ইনর খবরদারি গরিবেন। মানুষ বলে মরি গেলে সমস্ত আমল কি দিবি বন্ধ অই যাইবো। তিন্নান আমল জারি থাকে। এক্কান অইলদে সদকা, মানুষরে দান গরন, ভালা জাগাত দান গরন, যেতন পর্যন্ত ওই দানর জাগা এন চলি থাকবো, এতদিন পর্যন্ত সওয়াব পাইবো। আর এক্কান অইলদে দ্বীনি এলম শিক্ষা দন, এলমে জারি। হনিকারে এলম শিখে, ইবার উপরে শিখে, ইবার উপরে শিখে। কবরত থাইয়েরে ইয়ানর ফায়দা ভোগ গরিতে পারবেন, ইয়ানর ফায়দা অনে পাইবেন। আর এক্কান অইলদে সুসন্তান রাখি দন। এরে তিনুয়ানর ব্যবস্থা মাদ্রাসাত আছে। ফুয়া দ্বীনি শিক্ষা গরের, ইয়ান সদকায়ে জারিয়া। এডে কিছু দান জাকাত গরিবেন, ইয়ান সদকায়ে জারিয়া। এডে দিলি ফুয়া আল্লাহওয়ালা অইবো, দিনদার অইবো, আসল বাপ চিনিবো। ইয়া বড় বড় শিক্ষিত মানুষ দেখি দে। আঁই নিজে নিজে, আঁই নিজে আর আত্মীয় নিজে, শহরর মধ্যে আঁই বাসা লই, সুবন্দা, বাপ থাকে বিদেশত। ফুয়াউনরে বলে মুসলিম হাই মধ্যে ভর্তি গরি, এ প্লাস পাইয়েরে চিটাগাং কলেজর মধ্যে এডমিশন লই। এত্তুন এডমিশন লই ঢাকা গিয়ে। আল্লাহু আকবার। গর্ব। আর আত্মীয় করতে। এখন বিএ গরি, বিএ গরি, ঢাকা খুলছে, ডাক্তার। সেকেন্ড কেন করছে, বড় বড় খেলা আইয়ে, তুই লেবে, এই বাবা রাখি লেবে। তো সেকেন্ড কেন করছে, মুসলিম হাই পড়ি, কলেজত পড়ছি। পড়ি ঢাকা বিশ্ববিদ্যালয়র মধ্যে এক দুটা নেই। ইবে তুমি এবার বিএ গরি নি, ও তোমার আর পড়ি। এখন মা বাপ দুনো ডায়াবেটিস, হা, হা। ওতারা দুনো বউ লই দেখা, বাসা ছাড়ি দুনো বলতে পারে, এক গ্রাম। গেলি চকুর পানি ওদের দিতে, ও শোনায়। চিন্তা সাক্ষী হত হষ্ট গইজ্জে। তুই কলমা মুক্তি গরা, এই অবস্থা, এই অবস্থা, কোরআন পড়া তো স্যার। দূর হয় না স্যার। দূর হয় না স্যার। হতাল্লাই মুসিয়েন আখেরাতর হায়াত ইয়েন, আখেরাতর হায়াত ইয়েন, আখেরাতর হায়াত ইয়েন বুঝন, এই হিসাবে হওয়া সারে মানুষ তো। ইয়ে বেসন বুঝতে আর তো মিল্লি যায় কথা বলতে হবে। উগ্গা এদ্দুরে বিয়ে গরি কবিলেত্তুন। বাপে হঅর কি? বাড়ির মধ্যে ইনসুলিন মারন গরে। আর অসুখত্তুন বড় অসুখ অইয়ে দে, বড় বেরাম অইয়ে দে, এই ফুয়াইন দেইখ্যে দে। এলাকার মানুষ দেখে ঠেসেরা, ঠেসেরা। ফুয়াইন মানুষ দেখলে বয়স আর উপর দে। মানে ফুয়াছারে মানুষ গরিবেল্লাই এলাকা ছাড়ি শহরত গিয়ে। এই ফুয়াল, শুরু ঢাকা, ফুয়াল দৌড়ে আছে, আর বাবা খবর ন পায়। আঁরা গেলি অত চোখর পানি হাতে। قیمت هر چیز را دانی کسی، قیمت خود را ندانی احمقی. আল্লাহ ফুয়ার দেইখ্যে যদি ফুয়া বানাই নয়, অনর মা বাবার খবর লইবো, বাবার খবর লইবো, বাবার পানি চোখর পানি পড়িবার লাগে, ফুয়াত্তে পড়িবো। যদি ফুয়ারে যদি উচ্চ শিক্ষা দেয়, দুনিয়ার শিক্ষা নিয়ে যদি বানাই নয়, ফুয়ার দেইখ্যে খবর পাওয়া যায়, আল্লাহ দিব। কিভাবে দুনিয়ার নিয়ামত কি গইজ্জুম না, নিয়োগ গইজ্জুম না, আল্লাহ এনে আল্লাহ হাজির দিব। ইতার ফায়দা অইবো। ইতার ফায়দা মানে গিরিবো, ইতার আখেরাত হারাইবো, কিন্তু দুনিয়া পাইবো দে। অতল্লাই এই মাদ্রাসা ইন, ইনরে কি মনে গরিবেন? আজিয়ে মাহফিল উঠেছি, বেক্কুনে জানন। তারপরেও দুনিয়ার সামান জোগাড় গরিবেল্লাই টাইম দেবার মাঝে দেখতে। কিন্তু দুনিয়ার দামি বুঝুন দে। কিন্তু আখেরাত কত দামি, এন যদি বুঝতেন, দেখতেন যদি দাদার কবরর কি অবস্থা, দুনিয়ার দিকে জানতেন। ডাক্তার অইয়ে দে ইতার ফুয়াছা দে, আমার তো বিল্ডিং আল্ডিং ঘরে তো ছবি দেখি। উগ্গা ফুয়া আলেম অইয়ে দে, বড় মুহাদ্দিস অইয়ে দে, বাপ কি সুখ গরে খবর দিয়ে ছবি দেখতাম। তো বেক্কিন কি দিয়ে রে, ফেলাইয়ে রে, এই দিনে দ্বারা এই দাম দিতাম। অতল্লাই যতদূর পর্যন্ত মহিলা আছন, এই আছন, বেক্কুনে যতক্ষণ পর্যন্ত ওয়াজ চলে, ততক্ষণ পর্যন্ত গল্প গুজব ছাড়ি মেহেরবানি গরি ওয়াজ শুনিবেন। আর যারা পুরুষ অল আছন, যত সহজে পারন কাজ কাম ছাড়ি মাহফিলত আইয়ন। সারা বছর মাদ্রাসার তরফে পড়ানোর সুযোগ ব্যবস্থা করে। তারা দ্বীনি এদারা মুরব্বি অলে কথা সিস্টেম গরি। ফলে আঁরা সারা বছর মাদ্রাসার পড়াইয়ুম, যদি এলাকার যারা মাদ্রাসা ন পড়ে, ইতারাল্লাই একদিন শিক্ষার ব্যবস্থা করে, এই যে বার্ষিক সভা এন। এই এন বার্ষিক সভা এন মাদ্রাসা পড়াল্লাই ন। এন মুরব্বি অলর সিলসিলা যে গেরামর আওয়াম না, যারা মাদ্রাসা ন পড়ে, তারাল্লাই এক বছরর শিক্ষার ব্যবস্থা বার্ষিক সভা এন। অতল্লাই জমিয়েরে বইবেল্লাই চেষ্টা গরিবেন, কাজ কাম যত সহজে পারি সারিয়েরে, বড় বড় হক্কানি ওলামায়ে কেরাম অলে বয়ান গরিবো, বয়ান ইন ফুনিবেন, আমল গরিবার চেষ্টা গরিবেন, দুনিয়াত্তুন আখেরাতর তরফ দিবেন, আখের হায়াতরে চিন্তা গরিবেন। যত আখের হায়াতরে দামি দিয়ে আল্লাহ তাআলা ইতারে দুনিয়া দিবো, আখেরাত দিবো। وزهد فيما عند الناس يحبك الناس. যে দুনিয়ারে লাথি মারে আল্লাহ তাআলা দুনিয়া শুরু করে দেয়। আর যে দুনিয়া তোয়ায় ইতারে দুনিয়া আল্লাহ তাআলা পাবে। ইন হনো ওয়াজ ন, আঁরার বাস্তব চিত্রর মধ্যে আঁরার মাঝে ইন আর ইন তুলি ধরতে। অতল্লাই মেহেরবানি গরি আঁরার মৌলানা, আঁরার মাহমুদুল্লাহ সাহেব বয়ান গরি মনে হয়। অনরা যারা আছন, বেক্কুন আইয়েরে জমিয়েরে বইলে ভালো অইবো। আর মাদ্রাসা ইন দ্বীনি দ্বারা ইন বেক্কুনে খেয়াল গরিবেন, যতটুকু ভালো কথা দি পারন, সহযোগিতা ভালো টিয়া পানি সদকায়ে জারিয়া, অনর মরি, অনর ফুয়া, অনর দুনিয়া কেউ নাই, ফুয়া নাই, মেয়ে নাই, অনর কাছে দোয়া করতে যাইবো। এই তিন কিসিমে সদকায়ে জারিয়া হতে, হতে আমল বন্ধ হয়ে যাবে, কিন্তু ভালা ফুয়া কি, ভালা ফুয়া হয়। বেশিরভাগ মাদ্রাসার মধ্যে দ্বীনি এদারা দিবেন, দ্বীনি মধ্যে পড়াইবেন, মা বাবার হক চিনিবো, মা বাবা মানুষর হক চিনিবো, জুলুম কন্নান চিনিবো, নাহক কন্নান চিনিবো, এই ফুয়ার সৎ অইবো, তুই বেতন সদকায়ে জারিয়া। আর ফুয়া ইবা আলেম অনর পরে আরো মানুষ ধরে আলেম মানে বুঝবে তো সদকায়ে জারিয়া। তো যে সমস্ত আমল সদকায়ে জারিয়া কিনুমান দি মাদ্রাসা ইন মধ্যে আছে, অতল্লাই মেহেরবানি গরি বেগ্গুন মাদ্রাসারে বাঁচা দিবেন, এই মাদ্রাসারে সুন্দর গরি দেখিবেন, যদ্দুর পারেন সহযোগিতা গরিবেন, হুজুর অলরে কদর গরিবেন, হুজুর অলরে ইজ্জত দিবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।